ไว้นี้ มนุษย์คนเฮาเป๋นเอาอย่างอี้ จรามีมาจวบปก 40 นาลืม 50 ไขว่ครบ ทบบวกเข้าหลังลืม เป๋นอย่างอี้แต๊ ใผบ่ต้องฝืน มานึ่งนึ่งนางเป๋นไปดังอี้ อนิจจกรรมนำมาก่อนกี้ มันหากติดมาบีบคั้น อันว่าสังขารธรรมชาตินั้น มีในตั๋วหั้นเน่อนาย หนุ่มแก่ก็ฮู้ผุไปจ๋นต๋าย เปรียบเหมือนตุงใจ๊บนก๋างเจื้อกห้อย ถูกแดดถูกฝนลมปัดเตื้อน้อย ปูดหล่นลงดินย่อยยับ หนุ่มแก่ตังหลายไผเปียตี้ทับ ดับธาตุสี่เสี้ยงหมดไป สัตว์โลกเฮานี้ย่อมสุดวิสัย มันจักหนอเป๋นไปต๋ามกรรมขีดเส้น มีหมอมียาวิเศษบ่เล่น สุดจะเยียวยาและไท้ ปากเมื่อเป๋นคนทำบุญหนักๆ เอาไว้ ก็เพื่อจะได้ผลดี หื้อจิตใจ๋นั้นสดใสผ่องศรี ทำแต่ความดีละชั่วหื้อได้ ชั่วและดีเป๋นเหมือนเตียนใต้ ติดต๋ามตวยไปบ่ฮ้าง เถิงตั๋วเฮาต๋าย มาลายมวยม้าง ยังมีสิ่งอันความดี เหลือฝากเอาไว้ในโลกโลกี ว่าเฮายังมีดีเอาไว้อวดอ้าง จะไปสวรรค์ก็ควรสรรสร้างหนตางไปบนจั๊นฟ้า ฟังธรรมความดี อย่ารีรอจ๊า เวลาบ่ถ้าเฮานา อายุคนนั้นมันสั้นแต๊นา บ่ฮู้เวลาวันต๋ายเน่อเจ้า ทำบุญกุศลอย่ารอหื้อเฒ่า หนุ่มสาวคิงเหล่าได้พร้อม ขอหื้อศรัทธาจงได้ไหว้สานอบน้อม เอากุณศีลธรรมกรรมฐาน หื้อจิตใจ๋นั้นผ่องใสสุขสันต์ หื้อทีบถามความดีไป แลนายเหย ขอกราบนอบน้อมปู๋จา เอาคุณแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า พระอริยสังฆเจ้า เอาไว้เหนือกระหม่อมจอมหัว กราบคารวะไหว้สา ต๋ามพระมหาเถรานุเถระเจ้า ทุกต๋นทุกองค์ด้วยความเคารพเป๋นอย่างสูง เจริญปอน เจริญจิต เจริญใจ๋ เจริญศีล เจริญธรรม เจริญโชค เจริญชัย จุ่งมีแก่ต้านบรรดาคณะศรัทธาญาติโยม นักศีลนักบุญ ป้อแม่ปี้น้อง ต้านผู้ฟังตังหลาย ตึงญิงตึงจาย ตึงหนุ่มตึงเฒ่า บาระโอกาสนี้ อาตมาภาพ พระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จักได้น้อมนำพระราชธรรมเตสนา อันเป๋นกำสั่งกำสอนขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า ได้เตสน์เตสนาธรรม ผ่านไปตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลา 6 โมงเจ๊า จ๋นเถิงเวลา 7 โมงเจ๊า 1 ชั่วโมงตวยกั๋นเน่อ ปะกั๋นศรัทธาญาติโยม ศรัทธาญาติโยมป้อแม่ปี้น้องตังหลาย สามารถตี้จะติดต๋ามฮับชม และฮับฟังได้ ตางสถานีวิทยุก็ได้ ตางเฟซบุ๊กก็ดี ตางยูทูบก็ดี ขนาดศรัทธาญาติโยม ก็ติดต๋าม ติดต๋ามกั๋นเสร็จเรียบร้อยแล้ว ก็แชร์ต่อๆ ไปตวยเน่อศรัทธาญาติโยม วันนี้ศรัทธาญาติโยมป้อแม่ปี้น้องตังหลาย นะ ตี้ติดต๋ามตางเฟซบุ๊กวัดหนองยาว ขณะเวลานี้ ก็มีโยมบุญเรือง เลขนอก โยมสมทรง สิทธิตา ต้านอาจ๋ารย์พระครูจันทสรการ วัดตุ้งเมืองน้อยเจียงใหม่ วันตี้ 27 มิถุนายนนี้ปะกั๋นปู้นเน่อต้านพระครู แล้วก็โยมแม่พิสมัย ศรีเทพดำรง อันนี้เปิ้นก็ติดต๋ามผ่ออยู่ตางโทรศัพท์มือถือ ได้หันตึงภาพ ได้ยินตึงเสียง นะ แต่คนเฒ่าคนแก่ตี้เปิ้นบ่จ้างบ่แกว่นมือถืออี้เนาะ ก็ฟังตางสถานีวิทยุ ก็จะได้ยินตังเสียงอย่างเดียว บ่ได้หันหน้าหันต๋าสักกำ นะ บางผู้บางต้านก็โทรศัพท์มาว่า โอ้ ต้านอาจ๋ารย์นี่เนาะ นักจัดรายก๋านสถานีวิทยุ นะ วัดหนองยาวนี่ต๋นใดหา บ่เกยหันหน้าหันต๋าเปิ้นสักเตื้อ ได้ยินก้าเสียงอี้นะ ก็ใค่ฮู้จักแต๊ลูอี้เนาะ บางครั้ง ไปทำบุญวัดเหนือวัดใต้เนาะ ก็บ่ฮู้จักกั๋น เฮานั่งอยู่เก้าอี้ตังหน้าหั้นน่ะนะ อี่แม่เขาก็อู้กั๋นตังหลัง เจ้า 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 นะ เฮาก็หันอี่แม่ อี่แม่ก็หันเฮา ต่างคนก็ต่างบ่ฮู้จักกั๋นเนี่ย ศรัทธาญาติโยม เนาะ จ๋นมีคนมาตั๊กว่า โอ้ ต้านอาจ๋ารย์วัดหนองยาวแม่นก่อนี่ เออ แม่นละ แม่นละ โต้ เถิงฮู้จักกั๋น โต้ ไหว้สาต้านอาจ๋ารย์เน่อ โอ้ ต๋อนนี้อาก๋านนี่ก่ำลังหันหน้าหันต๋าบ่าเดี่ยวนี้ ก็ปากั๋นไห้กั๋นฮอม ก้าน้ำก้าไฟอันนั้นอันนี้ สะปะสะเปะ ศรัทธาญาติโยมเนาะ บางครั้งก็บ่ได้ตั๊กตายอาศัยศรัทธาญาติโยมนะ เพราะว่าศรัทธาญาติโยมก็อาจจะบ่ฮู้จัก บางคนก็อาจจะฮู้จัก บางคนก็ได้ยินเสียงตึงวันตึงวัน ตึงทุกวันเสาร์ ทุกวันเสาร์ แต่ก็บ่ฮู้ว่า เอ๊ะ ต๋นใดนี่นะ แต่บ่าเดี่ยวนี้ก็โลกมันก็เปิดกว้างนักขึ้นเนาะ ศรัทธาญาติโยมเนาะ ก็ได้มาปะกั๋นตางเฟซตางไลน์ โทรศัพท์หากั๋น ไปกั๋นตี้หั้นตี้นี่ โอ้ ก็ฮู้ว่าบ่าเดี่ยวนี้ อ๋อ รูปร่างหน้าต๋า สูงต่ำดำขาวเป๋นอย่างอี้เด้อ อี้นะ เพราะว่าทุกปี๋ทุกปี๋นี้เฮาปะกั๋นตี้ดำหัว พระนักจัดรายก๋านสถานีวิทยุเป๋นประจ๋ำทุกปี๋ลูก ก็จะมีก๋านแนะนำ โอ้ ต๋นนี้อยู่เวียงป่าเป้า ต๋นนี้อยู่เมืองละปูน ต๋นนี้อยู่ตี้หั้นตี้นี่ อี้ลูก ปี๋นี้บ่ได้ปะกั๋นสักกำ แปะเอาไว้ก่อน ศรัทธาญาติโยม เดี๋ยวนะ ปี๋หน้าฟ้าใหม่เฮามาปะกั๋นเนาะ ดำหัวครูบาอาจ๋ารย์ คลื่นสถานีวิทยุ คลื่นสีขาวฮ่วมกั๋น ก็คงจะได้ปะกับศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม วันนี้เป๋นมรดกธรรมกำเมืองนะ ของวัดหนองยาว ซึ่งก็ได้ปู๋จาเอาพระราชธรรมเตสนา มีจื้อว่า เอาตั๋วรอดเป๋นยอดดี มนุษย์นี่ฮักตั๋วเก่านะ ศรัทธาญาติโยม โอ้ ฮักตั๋ว กั๋วต๋ายนะ เหตุก๋ารณ์อะหยังต่างๆ เกิดขึ้น มนุษย์มักจะเอาตั๋วรอดก่อนเป๋นอันดับแรก เถิงบ่สนอะหยังอะนะ ขอกั๋วตั๋วรอดไว้ก่อนเต๊อะ อันนี้มันเป๋นสัญชาตญาณของมนุษย์นะ แต่ในแนวของพระพุทธเจ้า เปิ้นมีวิธีก๋านฮักตั๋วอย่างใดหื้อมันถูกต้อง ศรัทธาญาติโยม เอาละ มาฟังกั๋นเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปิยัง ชัญญา ลักขะยานัง สุรักขันติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายแก่เฒ่า ตังคนหนุ่มคนเฒ่าแล้วลาม จุ่งแป๋งใจ๋งามตั้งต่อ ตั้งหูลอดาฟัง เฮาจักนำยังโอวาทอนุสาสน์กำสอน แห่งพระจินวรเป๋นเก๊า คือพระพุทธเจ้ายอดสัพพัญญู ต๋นเป๋นครูแก่โลก หื้อป๊นโศกมารภัย มาจากไขกล่าวจี้ หื้อแจ้งตี้ต๋ามเม บัดนี้แลนา สัพเพ มนุสสา อันว่าคนนานา หมวดหมู่อันค้างอยู่โลกีนี้ มีนักโสดหลายตื้อโกฏขนาดนา หลายภาษาเตศต้องหลายเขตห้องราชธานี ลางคนตุ๊กขีลำบาก ลางคนตุ๊กยากอนาถา เข้าของหาบ่ได้ ใจ๊เอาไม้เล่ร่อน จับลางคนนั้นเล่า มูลมังเต้าถมทอง มีเข้าของเครื่องใจ๊พร้อมถ้วนไขว่ จุอันอันตกบ่หวั่นจ๋องหอย นาจื้นจ้อยเจยบาน ตังคนผานยากไร้ ตังคนเงินใหญ่เศรษฐีคหบดี ป้อก๊าตังไพร่ฟ้าประจา บ่ว่าเป๋นเด็กขาน้อยอ่อน บ่ว่าเฒ่าหม่อนผมขาว บ่ว่าหนุ่ม บ่ว่าสาว หนุ่มเนาย่อมฮักตั๋วเก่า จู้คนคนใค่หื้อตั๋วต๋นตั้งมั่น บ่ด่วนสั้นมรณา ยามเม โรคาพยาธิมาต้องปาดอินทรีย์ ยาได้ดี เซาะใส้หามาใส่เร็วไว หมอคนใดวิเศษแม่นอยู่เขตไก๋ต๋า ก็รีบไปหาขับไว ขอหมอใส่เยียวยา ลากพ่องก็ดังดาแต่งแฮงต๋ามแบบอย่างโบราณ หื้ออาจ๋ารย์ปู่เฒ่า มาเฮียกเข้าเอาขวัญย้อนใจ๋หวาน มักใฝ่ใค่หื้อตั๋วได้สวัสดี โรคภัยหนีห่าง ข้างบ่ได้ม้างวำวาย คนญิงจายหลายแหล่บ่เว้นแว่คนใด ย่อมมีใจ๋ใฝ่เฝ้าฮักตั๋วเก่า จุคนคน เหตุนั้นพระทศพลตี้ไหว้จึงเตสนาไว้เป๋นหมาย ว่าอัตตานัญเจ ปิยัง จัญญา ดังนี้เป๋นต้น ว่าก๋านคนใดฮู้รอดว่าต๋นเป๋นยอดปิยา ควรฮักษาต๋นไว้หื้อตั้งอยู่ได้สวัสดี บาลีมีดังนี้ไขกล่าวจี้ต๋ามลายว่า คนญิงจายหนุ่มเฒ่าย่อมฮักตั๋วเก่า จุคนคนย่อมฮักษาต๋นตั๋วเก่า ต๋ามกึ๊ดเล่าเล็งหัน ต๋ามใจ๋ใผมันใฝ่อ้าง ลางพ่องสร้างเคหาอันงามต๋ากว่าหมู่ เอาต๋นอยู่ภายใน บ่หนีไก๋ห่างห้อง บ่เตียวต้องผันผาย ย้อนกั๋วต๋ายโมกโม บ่ได้อยู่ตี้ขา ลางพ่องก็หาปืนหญ้าหนาบไม้ดาเมียดไว้กับต๋น ย้อนกั๋วโจ๋รใจ๋บาปจักมาผาบแตงฟาด ลางพ่องก็ถือยานคงขามเปื้อหวังห้ามอนทราย ต๋ามต๋ายายป้อเฒ่าใค่บอกเล่าเดิมมา ก๋านฮักษาดังอี้บ่แม่นตี้ดีเล ก๋านฮักษาตั๋วดีนั้นไส้ ต้านบอกไว้เป๋นหมายว่า คนญิงจายหนุ่มเฒ่า น้อมตั๋วเข้าหาตางธรรม บ่กระทำก๋ามบาปอันกาหยาบหึกหนา บ่ลาสาพระบาท บ่หื้อศีลขาดเสียทน ศีลแห่งคนโลกหล้า คือว่าศีลห้าประก๋าน อันเจียงคานผาเสริฐหื้อบังเกิดสวัสดี แถมมีสีตั๋วเก่าหื้อหายหม่นเศร้ามัวดำ คนหนานำในโลกได้ตุ๊กข์โศกหมองขี ย้อนได้หนีหลีกเว้นออกนอกเส้นศีลธรรม บ่ ฟังกำป้อแม่ กำเฒ่าแก่ต๋านาย นักปราชญ์หลายกล่าวจี้หื้อแจ้ง ตี้หันใสก็บ่ใส่ใจ๋กึ๊ดลอด ฟังแล้วตอดตุ้มวางบ่เอา เป๋นตางเตียวไต่ จึงได้ฮ้อนไหม้มองเข คนผู้นี้ละผากเว้นเสียจากศีลธรรม ย่อมตกลำเมื่อซอย น้ำต๋าย้อยมองผ่าน ได้เป๋นอาหารเลี้ยงไส้แห่งยักษ์ใหญ่เย็นพลาย ดั่งต๋านายป้าปู่ได้เล่าสู่เมินมานั้นแลนา แม้กำโบราณลือเล่าไว้ สืบแต่ไท้เมินมา ว่าในอนาคตก๋าลไปหน้า จักมียักษ์กล้าอาธรรม จากดงดำเถื่อนทอง มาสู่ห้องเมืองคน มันทารุณหยาบจ๊า เซาะสอดล่าคบเก๋ณฑ์ ยังคนเตียวดินน้อยใหญ่ บ่เว้นไว้หญิงจาย คนจักต๋ายหลายแล แม้จูแง่อาณา ต่างคนจะลา แก่เฒ่าต่างคนหนุ่มเนาแล้วลาม ยักษ์ปุ่มหลามบ่ไว้ กิ๋นเสี้ยงไขว่เดเล แม่นจักหนีไปซ่อนอยู่ในบ่อนดงไพร อยู่วังใสแม่น้ำ อยู่เถื่อนถ้ำคูหา ยักษ์ปาลาดหยาบไล่ก็ไปรอดได้เร็วไว จักเอาปืนไฟหน้าไม้มาดาไว้กับต๋น ก็บ่ผจญต่อต้ากับยักษ์เผตกล้า ดงขวางมันเต้าวางเว้นไว้ แต่คนน้อยใหญ่หญิงจาย ผู้กั๋วต๋ายม้วยมอดเข้าไปจอดเซาซา อยู่ปื้นสาแยห่มไม้ต้นสูงใหญ่ จื้อโปสะไลยักษ์ต๋าใส ห้าวหาญมันบ่อาจประเว ย่อมหลีกหนีเว้นไว้ หื้อได้อยู่เตคา สวัสดิ์คนนานา มวลหมู่อันมีอยู่หลายแสน ก็บ่อาจหนีไปได้ บ่เว้นไว้แดนใด กั๋นว่าเฮาต้านตังหลาย พิจารณานำมากล่าวจี้หื้อแจ้งตี้ ปัจจุบันยักษ์ดงตันพายเผต แม่นว่าเป๋นโรคภัยต่างๆ นานา มันตึงบ่ดีแต๊ใส่ มีต้นไม้ดีร่มกว้าง มีจื้ออ้างโปสะไล เปียบเตียมไปแล้วไส้ คือหากมาได้ศีลธรรม อันจักปกงำเกตเกล้า หื้อได้อยู่เตี้ยงเต้าตี้คา ตัสมา เหตุนั้นเล่า คนหนุ่มเฒ่าหญิงจาย จุ่งคะนิงสันทีหื้อแม่นเต๊ต๋ามลาย ก๋านกวดต๋ายความนา ย้อนยักษ์กล้าดงเย็น คือว่าเป๋นโรคภัยต่างๆ นานา จุ่งเข้าสู่เขต โปสะไล คืออย่าหื้อหนีไก๋เว้นขาดจากบทบาทศีลธรรม อันจักนำตั๋วเก่าหื้อเตี้ยงเต๊าสวัสดี ยักกะเลพลายเพศ คือว่าโรคพยาธิตั๋วหาม ก็บ่อาจมาปานติดข้องในแห่งห้องตั๋วต๋น อันนึ่งคนผู้ฮู้มากล่าวไขปัน อย่าตัดบั้นตุ้มตอด ควรกึ๊ดใจ๋สอดคะแนงใน ว่าผู้มาไขกล่าวจี้หื้อเฮาฮู้ตี้ต๋ามลาย บ่ใจ้ต๋ายายป้อแม่ บ่ใจ้เฒ่าแก่วงศา เปิ้นมีเมตต๋าก่อเกื้อใจ๋ใฝ่เอื้อ ผานี้ใค่หื้อเฮาหนีละพรากป๊นเสียจากตังวาย กั๋วเล่าหมายจื้อไว้แล้วตวยไต่ต๋ามกำ จากแบโศกหนามไปหน้า บ่ตุ๊กข์โศกาหมองผาม ดังพระจินมารเป๋นเก๊า คือพระพุทธเจ้ายอดสัพพัญญู เมโมโตแก่โลก ดับตุ๊กข์โศกมารภัย ได้เตสนาไขโอวาทเป๋นบทบาทคาถา ว่า นิทธินัง วะปะวัตตาลัง ยัง ปัสเส วัชชะมาทินัง ว่าคนผู้ใดนั้นโสดเล็งหันโต้ษหนักเบา มาบอกตั๋วเฮาหื้อฮู้ เฮาควรจื้นสู้โสมนัสสา ดังต้านมากล่าวจี้หื้อฮู้ตี้ขุมคำ หื้อเฮานำไปไหว้แล้วจ่ายใจ๊ต๋ามใจ๋แลนา อิติวุตตปกาเลนะ ก็แม้โดยเนยยอมพาก๋านดังกล่าวมานี้แลนา เนตถิตัง ขีญาสังวรรณนาวิเศษ จาห้องเหตุราชธรรมเตสนา อัตตลักขคาถาว่าได้ ก๋านฮักต๋นตั๋วหื้อถูกต้องต๋ามศีลธรรมของพระพุทธเจ้า ก็บังคมสมเร็จเสด็จ เอาละ 30 นาทีป๊นผ่านไปไวขนาด ต๋าปอสะลึมสะลือหมด ศรัทธาญาติโยม บ่าเดี่ยวนี้เตสน์น้ำเตสน์ธรรมบ่เหมือนก่อนแล้วนะ ศรัทธาญาติโยม เสียงก็บ่ใค่ไปละ ต๋าก็ฝ้าก็ฟางละ อ่านตั๋วธรรมนี่จะต้องใส่แว่นต๋า บ่าก่อนนี่โต้นะ ธรรมเป๋น 10 ผูก 20 ผูกนี่เตสน์คนเดียวก็ตึงได้นะ บ่ต้องใส่แว่นต๋าก็หันชัดขนาด ศรัทธาญาติโยม แต่บ่าเดี่ยวนี้บ่ได้ ศรัทธาญาติโยม โต้ ต้องใส่แว่นขยาย เถิงจะหันตั๋วหนังสือในธรรม เวลาเตสน์ไปเตสน์ไปนี่ลมมันก็จะหมดเฮ้ยนะ ลมมันบ่ใค่ยาวเหมือนแต่ก่อน แต่ก่อนนี่ลมมันยาว ศรัทธาญาติโยม เตสน์ธรรมเหินต่ำเหินสูงนะ โอ้ นะ มันไปเถิงหมดนะ แต่บ่าเดี่ยวนี้เนี่ยบ่ได้แล้ว ศรัทธาญาติโยม อันนี้แหละเปิ้นฮ้องว่าสังขารธรรม ซึ่งก็เป๋นไปต๋ามธรรมชาติ บ่ว่าหนุ่ม บ่ว่าสาว บ่ว่าคนก๋างคน บ่ว่าคนมีอายุ เฮาก็จะต้องปะปบเหมือนกั๋นทุกผู้ทุกคน เหมือนกับในธรรมตะกี้ ศรัทธาญาติโยมนะ ตี้เปิ้นสอนหื้อเฮาต้านตังหลายนั้น ฮักตั๋วเก่า ก๋านฮักตั๋วเก่านั้นมีอยู่สองอย่างตวยกั๋น อย่างตี้นึ่ง ฮักตั๋วเก่าแบบตางโลก สอง ฮักตั๋วเก่าแบบตางธรรม อันว่าก๋านฮักตั๋วเก่าแบบตางโลกนั้น ศรัทธาญาติโยมนะ เฮาแป๋งบ้านแป๋งจอง มีไฮ่นาป่าตาง เฮามีรถมีลา มีบ้านมีจอง มีทรัพย์สินสริ่งคาร มีลูกมีเต้า มีเสื้อผ้าอาภรณ์ดีๆ งามๆ ใหม่ๆ มีอาหารก๋านกิ๋นตี้ดีๆ สิ่งต่างๆ เหล่านี้ตี้หมู่เฮาต้านตังหลายได้เซาะขวนขวายหามา ก็เปื้อหยัง ก็เปื้อตั๋วเฮา เพราะว่าหยังเปื้อตั๋วเฮา เพราะว่าเฮาฮักตั๋วเฮาไง ศรัทธาญาติโยม เฮาก็เลยต้องดิ้นรนเซาะขวนขวาย ทุกสิ่งทุกอย่าง ศรัทธาญาติโยม เปื้อหื้อมันได้ดั่งอกดั่งใจ๋เฮา บ่ว่ายศถาบรรดามีนะ หรือสิ่งต่างๆ อะหยังใดๆ ในโลก ศรัทธาญาติโยม ตี้เฮาก่ำลังเซาะก่ำลังหานี่ เปื้ออะหยัง เปื้อตั๋วเฮานะ เพราะว่าเฮานั้นฮักตั๋วเก่า ศรัทธาญาติโยม เฮาก็เลยเซาะ เฮาก็เลยขวนขวายสิ่งต่างๆ เหล่านี้ เอามาไว้ใจ๊กับตั๋ว เอามาเป๋นบารมีกับตั๋วเฮา อันนี้เปิ้นฮ้องว่าก๋านฮักตั๋วเก่าแบบตางโลกนะ ต่อไปก๋านฮักตั๋วเก่าแบบตางธรรม ซึ่งองค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น เปิ้นได้ตรัสเอาไว้ว่า ถ้าเฮาฮักตั๋วเก่าแต๊ๆ อี้นะ ศรัทธาญาติโยม หื้อเฮาต้านตังหลายมีศีลห้านะ หื้อตานฮักษาศีล เจริญเมตตาภาวนา นี่ อันนี้ขึ้นจื้อได้ว่าเป๋นคนตี้ฮักตั๋วเก่าแต๊ๆ นะ เพราะว่าอะหยัง เพราะว่าศีลห้าธรรมห้าเนี่ย ศรัทธาญาติโยม ถ้าเฮาประพฤติปฏิบัติแล้วนะ โรคภัยไข้เจ็บ หรือสิ่งต่างๆ อะหยังตี้มันจะเกิดขึ้นกับตั๋วเฮา มันก็จะหายเหือดแห้งไป ด้วยอำนาจของก๋านฮักษาศีลห้า คนตี้เปิ้นเป๋นโรคเป๋นภัยนะ เจ็บป่วยด้วยโรคาพยาธิอะหยังต่างๆ ตี้เกิดขึ้นกับจีวิตของเปิ้นนั้น ก็เพราะว่าหยัง ก็เพราะว่าเปิ้นบ่ฮักษาศีลห้าหื้อมันครบ ก็เลยเกิดโรคภัยไข้เจ็บอะหยังต่างๆ ขึ้นกับตั๋วเขาตังหลายเหล่านั้นนะ เพราะฉะนั้น พระพุทธเจ้าเปิ้นก็เลยเตสน์เตสนาธรรมว่า หื้อใจ๊จีวิตอย่างพอดีพอดี มัชฌิมาปฏิปทา ก็คือว่าใจ๊จีวิตแบบตางสายก๋าง อย่างบางผู้บางต้านน่ะ โอ้ อี่แม่ต้องเป๋นกระดูกทับเส้นนะ อี่แม่ไปไหนบ่ได้แล้ว แข้งลากขาลากนะ อี่แม่หูต๋าบ่ดีนะ อี่ป้อนอนติดเตียงอยู่ ก็เพราะว่าหยัง ก็เพราะว่าเมื่อต๋อนยังเป๋นหนุ่มเป๋นก๋ำนั้น โต้ ไขว่คว้าหาสิ่งตี้มันเป๋นตางโลกตี้อาตมาว่ามาตะกี้นั้นน่ะ นักจ๋นเกินก๋ำลังของตั๋วเก่าล้ำไป บางคนเนี่ย เยียะไฮ่นาป่าตาง เป๋นปั้น เป๋นปั้น สิบปั้น ซาวปั้นน่ะนะ แบกปุ๋ย แบกข้าว โอ้ สะปะสะเปด เนี่ย เปิ้นฮ้องว่า ดำเนินชีวิตแบบบ่ใจ้มัชฌิมปฏิปทา ดำเนินชีวิตแบบหวังนะ ข้าวป๋าอาหาร หวังสิ่งต่างๆ ทรัพย์สินตังนอกนักจ๋นเกินไป เฒ่าชะแลแก่ชรามา เอาละ ร่างก๋ายเนาะ มันก็ทรุดก็โทรมก็เสื่อมไปต๋ามอายุเนี่ย ก็ด้วยตี้เหตุว่าบ่ประพฤติปฏิบัติต๋ามกำสอนของพระพุทธเจ้า บ่ฮักษาศีลห้า ศรัทธาญาติโยม ก็เลยต้องเป๋นโรคภัยไข้เจ็บอะหยังต่างๆ เกิดขึ้น บางคู่บางคนเนี่ย ศรัทธาญาติโยม โต้ นะ กิ๋นเหล้าเมายาอยู่ อายุ 50 60 70 กิ๋นเหล้ากิ๋นยากั๋นอยู่นะ เดี๋ยวถ้าแก่ตั๋วมา โรคภัยไข้เจ็บก็จะเกิดขึ้นกับตั๋วเขา เมื่อโรคภัยไข้เจ็บเกิดขึ้น เป๋นตับ เป๋นไต เป๋นอะหยังสะปะสะเปด ก็มาฮักตั๋วเก่า ก็มายา ไปโฮงยา ไปฟอกไต ฟอกตับ ไปนั่นไปนี่ สะปะสะเปด มันไปตันน่ะ ศรัทธาญาติโยม ก็ด้วยเหตุว่าตั๋วเก่าบ่ฮักษาศีลห้าตั้งแต่ต้น บ่อยู่ในศีลในธรรมตั้งแต่ต้นนะ สร้างเหตุจาใดมันก็จะเป๋นอย่างอั้น ศรัทธาญาติโยม นะ หันก่อนะ เพราะฉะนั้นนะ ในธรรมตี้เปิ้นว่าไว้ตะกี้ ถ้าเฮาบ่อยากจะเป๋นโรคภัยไข้เจ็บอะหยังต่างๆ นะ หื้อรีบขจัยไวๆ ล่นเข้าเก๊าไม้ศรีมหาโพธิ์ เอี้ย เปิ้นว่าเอี้ย ตะกี้อะ เก๊าไม้ศรีมหาโพธิ์ก็คือว่าร่มเงาของพระพุทธศาสนา หื้อปฏิบัติทาน ศีลและภาวนา บำเพ็งคุณธรรมคุณงามความดี สร้างบารมีเอาไว้กับตั๋ว ทานศีลภาวนาเนี่ย ศรัทธาญาติโยม มันจะยกก๋ายยกใจ๋ของหมู่เฮาต้านตังหลายนั้น ข้ามภพข้ามจาติไป ก็จะได้ไปเป๋นมนุษย์ หรือแม้ว่าเฮายังใจ๊จีวิตอยู่ในปัจจุบันนี้ เฮาก็จะอยู่เย็นเป๋นสุข สุขภาพร่างก๋ายแข็งแรง บ่เป๋นโรคภัยไข้เจ็บต่างๆ นานา นะ แต่บ่าเดี่ยวนี้ศรัทธาญาติโยมเปิดผ่อข่าวหันต้อ วัยรุ่นสมัยใหม่ ยุคบ่าเดี่ยวนี้นะ มีสถิติติดเอดส์กั๋น ปะโถ ธัมโม สังโฆ นักขึ้น นักขึ้น อี่ป้ออี่แม่ หันก่อ เนี่ย ยังอายุ 13 14 15 16 17 เอี้ย ศรัทธาญาติโยม เป๋นเอดส์ต๋ายแหละ ศรัทธาญาติโยม ก็เพราะว่าหยัง ก็เพราะว่าบ่ฮักษาศีลห้า บ่เข้าวัดประพฤติปฏิบัติธรรม บ่มีใจ๋ใฝ่ตางศีลตางธรรม สุดท้ายแล้วศรัทธาญาติโยม ก็เป๋นไปต๋ามก๋านกระทำหรือว่ากรรมของเขานั่นเอง นี่ นะ หันก่อ ศรัทธาญาติโยม และก็ข่าวสารอะหยังต่างๆ ในโลกนี้นะ ตี้ระบบเศรษฐกิจมันรุนแรงกา เศรษฐกิจแย่ลงกา นะ ก็เพราะว่าหยัง ก็เพราะว่าเกิดจากก๋านบ่ฮักษาศีลห้า ต่างคนต่างและแต่ละประเทศก็เห็นแก่ตั๋วกั๋น เห็นแก่ได้กั๋น หวังจะสะสมทรัพย์สินกั๋นตังนอก ฮักตั๋วเก่าแบบตังโลกนักจ๋นเกินไป จ๋นลืมฮักตั๋วเก่าในจิตในใจ๋ ก็คือตังศีลตังธรรม ก็เลยเกิดปัญหาอะหยังต่างๆ ในโลกนี้สะปะสะเปดเยอะแยะมากมาย เพราะว่าหยัง ก็เพราะว่าฮักตั๋วเก่าตังโลกนักจ๋นเกินไป และบ่ใส่ใจ๋ฮักตั๋วเก่าในตังธรรม คนตี้ฮักตั๋วเก่าแต๊ๆ นี่นะ ศรัทธาญาติโยม เ ปิ้นจะสลัดทรัพย์สมบัติภายนอกตังหลาย และก็หันเข้าสู่ตางธรรม ทานศีลภาวนาไปเรื่อยๆ จ๋นลมหายใจ๋สุดท้าย คนตี้เปิ้นฮักตั๋วเก่าแต๊ๆ อี้นะ เปิ้นจะฝักใฝ่ในศีลในธรรมอย่างเดียว ในเรื่องของก๋านทำมาหากิ๋น เปิ้นก็จะพอดีพอดีนะ เปิ้นจะใจ๊จีวิตแบบมัชฌิมปฏิปทา ใจ๊จีวิตแบบพอเพียง เปิ้นบ่โลภมาก โลภมาก ศรัทธาญาติโยมก็ตุ๊กข์มากนะ โลภน้อยก็ทุกข์น้อย ต๋ามเหตุต๋ามปัจจัยของมันนั่นน่ะ ศรัทธาญาติโยมนะ อันนี้ก็เป๋นเนื้อหาสารธรรมกำสอนทั้งหมด ตี้อาตมาภาพได้แสดงพระธรรมเตสนาในต๋อนเมื่อเจ๊าวันนี้ หวังว่าศรัทธาญาติโยมป้อแม่ปี้น้องต้านผู้ฟังตังหลาย จะได้นำไปพินิจพิจารณา กึ๊ดผ่อ แล้วก็นำไปประพฤติปฏิบัติต๋าม เปื้อหื้อเกิดสติปัญญาสอนตั๋วเก่าว่า สิ่งตี้ในธรรมเปิ้นว่าไว้ตะกี้ มันแม่นแต๊ก่อหา ว่าคนในปัจจุบันนี้ ฮักสมบัติตางโลก นักกว่าฮักสมบัติภายในจิตในใจ๋ของเฮา และก็บ่ฮู้เลยว่า ทรัพย์สมบัติตี้แท้จริง ทรัพย์สมบัติตี้เป๋นของเฮาแต๊ๆ นั่นก็คือ ทรัพย์ภายใน ก็คืออริยทรัพย์อันประเสริฐ ก็คือคุณพระพุทธ พระธรรม พระสงฆ์ ก็คือคุณศีล คุณตาน คุณภาวนา ตี้มันจะอยู่ติดตั๋วเฮาไป ตึงภพนี้และก็ภพหน้า แต่คนในปัจจุบันมีต๋า แต่ว่าบ่หันสิ่งต่างๆ เหล่านี้ สะสมทรัพย์อะหยังต่างๆ ภายโลก สะปะสะเปด สุดท้าย ท้ายสุด ศรัทธาญาติโยม ก็เอาสิ่งตี้ตั๋วเก่าเซาะหามาตลอดทั้งชีวิตนั้น ไปบ่ได้สักอันสักอย่างแน่ หันก่อ ศรัทธาญาติโยม และสุดท้ายมันเสียศพ ปุตโต ธัมโม สังโฆ จัดใหญ่โตมโหฬาร จัดอันนั้น จัดอันนี้ กิ๋นตานกั๋นแม่ฮาก ศรัทธาญาติโยม อันไปตันน่ะ ศรัทธาญาติโยมเนาะ นะ เปิ้นปอล่นไปเจียงฮายปู้นล่ะ นะ เฮากำลังอยู่เวียงป่าเป้า กำลังทำไฮ่ไถนา กำลัง อัน เอาเม็ดข้าวโพดฝังลงดิน โต้ มันก็บ่ตันน่ะ ศรัทธาญาติโยม สู้คนตี้เปิ้นทำไว้กำน้อย กำน้อย กำน้อย ทำไว้ก่อน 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 ไปตี้หั้นตี้นี่ก็ทำ นะ วัดตั๋วเก่าก็ทำ สาธารณสงเคราะห์อันนั้นอันนี้ก็ทำ เปิ้นสะสมไปกำน้อย กำน้อย กำน้อย นะ เปิ้นทำในขณะตี้เปิ้นมีสติสัมปชัญญะครบเนี่ย ศรัทธาญาติโยม เปิ้นทำด้วยก๋ายวาจ๋าใจ๋เปิ้นตี้สะอาดบริสุทธิ์ เปิ้นทำตี้สิ่งตี้ดีๆ ตี้เปิ้นฮับฮู้ได้ ณ เวลานั้น แต่คันว่าต๋ายอยู่ในโฮง ในหีบแล้ว ศรัทธาญาติโยม มันบ่ฮู้เรื่องหยังแล้ว นะ มันบ่ฮู้เรื่องหยังแล้ว นะ ต๋ามสลึงเดียวบาทเดียวก็เอาตวยไปบ่ได้ นะ เนี่ย เปิ้นฮ้องว่าคนหลงลืม สะสมทรัพย์ภายใน มัวก้าสะสมทรัพย์ตังนอก จ๋นในต๊ายตี้สุด โอ้ ทรัพย์สมบัติภายนอก ลูกเต้าเหล่าหลาน ก็เอามาใจ๊มาจ่ายกิ๋นหื้อหมด เนาะ และทรัพย์สมบัติภายในล่ะ ตี้เป๋นของเปิ้นแต๊ๆ เนี่ย มีอยู่ตี้ไหน ทำไว้พ่องก่อ เยียะไว้พ่องก่อ ศรัทธาญาติโยม นะ เพราะฉะนั้นอย่าได้ประมาทแล้วนะ ศรัทธาญาติโยม นะ วิสาขบูชาวันพูกนี้ หื้อตานฮักษาศีล เจริญเมตตาภาวนา เข้าวัดเข้าวา ทำบุญตักบาตร ประพฤติปฏิบัติธรรม อยู่ในศีลในธรรม ก็ยังตันอยู่เน่อ ศรัทธาญาติโยม นะ ถ้าบ่เยียะ ถ้าบ่ทำแล้วเนี่ย โอ้ ก็อย่างตี้อาตมาว่ามานั่นเนาะ นะ สุดท้ายก็บ่มีบุญศีลตานกรรมฐานอยู่ในจิตในใจ๋ จากโลกนี้ไป ก็ปู๊นนั่นเน่อ ศรัทธาญาติโยม นะ ทุคติเป๋นตี้หวัง แต่คนตี้เปิ้นสะสมนักๆ นะ หมั่นประพฤติวัตรปฏิบัติธรรม สวดโยโกฮ้องเจ๊าเย็น จ้วยเหลือสังคม บ้านวัดโฮงเฮียน ตานศีลภาวนาอยู่เป๋นประจ๋ำเนืองนิด จีวิตในปัจจุบันเปิ้นก็จะมีความสุข ต๋ายไปแล้วเปิ้นก็จะไปเกิดเป๋นมนุษย์แหมเตื้อ ในภพในภูมิตี้ดีขึ้นไปตางบนปู๊นน่ะ ศรัทธาญาติโยม นะ เอาละ คงจะได้อธิบายพระธรรมเตสนาหื้อศรัทธาญาติโยมได้ฟังแต่เพียงเต้าอี้ นะ ต่อไปก็จะได้ฮับสายหน้าไมค์ นะ จากศรัทธาญาติโยมตี้ฟังอยู่ตางบ้านตางจองตางสถานีวิทยุเนาะ ก็โทรมาได้ เบอร์โทรศัพท์วัดหนองยาว 082-049-6971 082-049-6971 โทรมา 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 ใผฟังอยู่ตังใด เจียงใหม่ เจียงฮาย ละปูน แป้ น่าน พะเยา ยะปราการ เมืองเวียงป่าเป้า เมืองแม่ขะจาน เมืองแม่สวย ฟังอยู่ ฟังอยู่ก็โทรศัพท์มาได้ 082-049-6971 โทรมาแล้ว โทรมาแล้ว สายตี้หนึ่ง เอ้า นี่ ป้อบุญธรรม ครับ ไหว้สาครับ สาธุเน่อ โทรมาแล้ว โทรมาแล้ว ติดต๋ามอยู่ตลอดเน่อ อนุโมทนาบุญ วันนี้มาเปิดโทรศัพท์หื้อเนาะ ถ้าป้อบุญธรรมบ่มาเปิดโทรศัพท์หื้อนี่มันจะดังปิ้งอะลูก ถ้ามีคนโทรมาแหต่อแหค้อนนี่เนาะ เดี๋ยว ครับ คนสองคนสามมันก็จะโทรเข้ามาละ อนุโมทนาในเจตนาบุญของป้อบุญธรรมเน่อ ครับ ครับ ไหว้สา ครับ สาธุ อ้าว ละต่อไปแหมนึ่งสาย เจริญปอน ไหว้สาเจ้า จากตังใดหา แม่น้อยบ้านตาโทกเจ้า แม่น้อยบ้านตาโทก สัญญาณชัดเจน เห็ดหอบออกหรือยังตังปู๊น บ่มีเจ้า มันบ่เหมือนเวียงป่าเป้าอะเจ้า เอ้า เปิ้นว่าอันตังเมืองลำปางนี่เห็ดหอบนักอี้นา แต๊บ่แต๊บ่ฮู้ ก็บ่ฮู้เนาะ แม่ก็บ่ได้ไปหาเนาะ เข้าปี๋นึ่งก็ มันก็ยังว่า ปี๋นึ่งก็ได้ มันก็มี จะได้ก็โมทนาเน่อ โมทนาบุญเน่อ สาธุ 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 ปี๋นึ่งก็กิ๋นแหนึ่งเตื้อ เห็ดหอบ เจริญปอน กราบไหว้สาท่าน ท่านมหาเจ้า โอ้ โยมแม่จากตังใดหา แม่ศรีกุล นันทุละ บ้านหนองล่อง ลำปาง บ้านหนองล่อง เจ้า ลำปาง สัญญาณชัดเจนก่อตังปู๊น ชัดเจนดีเจ้า อ๋อ วันนี้ไปตังใดพ่องหา ไปแอ่วตังใดพ่องวันนี้ ไปได้ไปแอ่วไหน เดินมาขายดีอยู่บ้านเนี่ย ปุกะนะโมอยู่บ้านแหเนาะ ฟังวิทยุแหเนาะ เจ้า ดีละ ดีละ จักตอกสาร กุ๊กสาร สร้างวัดไปจะละ เออ ดีละ ดีละ นะ ทิ้งฝีไม้ลายมือเอาไว้เนาะ เจ้า เป๋นก๋ำลังใจ๋ สาธุ เหมือนกั๋นเน่อ เจ้า เจ้า 0820496971 แหมนึ่งสาย เจริญปอน ไหว้สาครับ อาจ๋ารย์ คุณหนานประเสริฐน้าน้อยได้นะครับ อ๋อ บ่ได้ปะกั๋นเมินแล้วนา อุ้ยหนาน ครับ เนาะ บ่ได้โทรหา มื้อนี้กึ๊ดฮอดหอมหอมหอมกั๋นเนาะ เออ หายไปไหนนี่ บ่ได้โทรมาหากั๋นกำแล้วนี่ เดี๋ยวปอจั่งไปทำกิจธุระน้องวันนะครับ อ๋อ เป๋น ไปใส่บาตรใส่บ้อง ไปคุยไปหลายตี้เลยครับ ก็ว่า เอ๊ะ กูเตือนนี่อัน ต๊อตึงบ่พลาด อุ้ยหนานเปิ้นอี้เนาะ ว่าจะมาดักปิ้งวิงไวไปตางใดหาหาอี้เนาะ ก็วันนี้เปิดฟังเสียงแจ๋วๆ ปอได้ยินดีอกดีใจ๋นะ โอ้ เหมือนกั๋น เหมือนกั๋น เนาะ คนเฮามันเกยฟังกั๋น มันเกยโทรอู้หากั๋น ได้อยู่ๆ มันหายไปเนี่ยก็กึ๊ดเติงหาเนาะ ครับ ครับ เรียนหันหน้าอยู่กั๋นตลอดครับเนาะ เออ ดีละ ดีละ อุ้ยหนาน ฮักษาสุขภาพดีๆ นะ อุ้ยหนานเน่อ ครับ ยังชัดเจนเนี่ย ปอฟังดี สถานี จ้า จ้า โต เอาต่อไปแหมนึ่งสาย เจริญปอน ไหว้สาเจ้าต้านนะฮะ โยมแม่จากตางใด อ๋อ บ้านตากก็แม่บัวลอย เจ้า สัญญาณชัดเจนเนาะ เจ้า ชัดเจน ได้ฟังธรรมม่วนดี เออ เดี๋ยวจะมีปอยหลวงมาแอ่วข้ามดอยมาแอ่วหากั๋นพ่องเน่อ อ๋อ ไปปอยหลวงครับ เมื่อใด ว่าจะตานเสนาสนะนะ วันตี้ 8 9 10 พฤศจิกาอี้แน่ อ๋อ เดี๋ยวนี้แล้วกะ พฤศจิกาปุ้นนี่แม่ พฤศจิกาปุ้น เออ ใจ้เนาะ อันนี้พฤษภาอยู่ เออ ปุ้นน่ะ หลังเดือนนี้ ปุ้นน่ะ หลังเดือนนี้หน้าหนาว เจ้า จะได้ก็มาแอ่วกั๋นเน่อ เจ้า ต้องไป ยังไปนักก็ไปบุญ แม่น อนุโมทนา เจ้า สาธุ เจ้า สาธุ เอาละ ศรัทธาญาติโยม 0820496971 เหลือเวลาแหม 7 นาที นะ ใผอยู่ตังใดตังใดก็โทรมาได้เนาะ คนละเล็กคนละน้อย อนุโมทนาบุญศรัทธาญาติโยมตี้ นะ ร่วมกั๋นสดับฮับฟัง นะ ตั้งแต่เจ๊าจ๋นเถิง ณ เวลานี้ทุกผู้ทุกคน แล้วก็ศรัทธาญาติโยมตี้โทรศัพท์มาหาตวยเนาะ ต่อไปแหมนึ่งสาย เจริญปอน ไหว้สาพระมหาเจ้า มาฟังอยู่ อ๋อ สัญญาณชัดเจนหน่อยแม่เนาะ เจ้า ชัดเจนดีเจ้า ตอนนี้เนี่ยยังกิ๋นมาเจ้านี่ ฟังคลื่น 90 เจ้า ฟังคลื่น 90 กะ วันนี้ทำอะไรกิ๋นเช้านี้ ฮะ เนี่ยยังกิ๋นมาเจ้านี่ อ๋อ แม่เนี่ยยังกิ๋นก็เนี่ยยังได้เจ้า อ๋อ แต่อ่านมาส่งเอา ตอนเขามาส่งหื้อเนาะ สบายเนาะ เจ้า เจ้า แม่ไปไหนมาได้แม่ โอ้ย ได้ยินเสียงนี่แหละ เป๋นหื้อความเจ้าไปไหนมาได้เจ้า นั่นเนาะ ฮักษาสุขภาพไปต๋ามนั่นเนาะ เจ้า เจ้า ให้เขากำลังใจ๋เนาะ สาธุ สาธุ ต่อไปแหมนึ่งสาย เจริญปอน เจ้า นมัสการเจ้า พระอาจารย์เจ้า จากจังใดหา บัวลำปางนะเจ้า ลำปาง โอ้ วันนี้ตังลำปางมันนัก เฮ้ย แฟนคลับตังลำปางนี่นักแต๊นะ เออ ฟังกั๋นนักกั๋นหลายอยู่เนาะ อีแม่เนาะ เจ้า ฟังหลายเจ้า จะใดก็อนุโมทนาบุญเนาะ เจ้า อยู่ดีมีสุขเนาะ อีแม่เนาะ เจ้า สาธุ อ๋อ น้องอาจารย์เนาะเจ้า อะหยังก็ เออ ไปแหแล้ว เออ บ่เป๋นหยัง คนละน้อย คนละน้อยเนาะ โอ้ เดี๋ยวคนนึ่ง เมินล้ำไป ก็อันว่านั่นเนาะ เนาะ อัน ก็อันว่านั่นน่ะ ศรัทธาญาติโยมนะ ก็ปันต๋าคนอื่นพ่องนะ เอาละ คงจะหมดเวลาเต้าเพียงเต้าอี้ ศรัทธาญาติโยมเนาะ วันพรุ่งนี้วันวิสาขบูชา เป๋นวันตี้สำคัญตางพระพุทธศาสนา ศรัทธาญาติโยมตี้ไปวัดไปวาเนาะ ก็ใก้บ้านใผก็บ้านมันนี่นะ ไปรำลึกนึกเถิงเนาะ รำลึกนึกเถิง คุณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เนื่องในวันประสูติ ตรัสรู้ และก็วันปรินิพพานขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ซึ่งก็ได้เวียนบรรจบครบรอบมาแหม 1 ปี๋นะ เพราะฉะนั้นหมู่เฮาต้านตังหลาย ก็ได้เอาธรรมะของพระพุทธเจ้านั้น มาประพฤติปฏิบัติใจ๊กับต๋นกับตั๋วมาโดยตลอดนะ ฉะนั้นก็เถิงเวลาวันดิถีวิสาขปู๋จามาเถิง เฮาก็น้อมเอาธรรมกำสอนนะ ของพระสัมมาสัมพุทธเจ้า ละชั่ว ทำดี ทำจิตใจ๋หื้อสะอาดบริสุทธิ์ผ่องใส นำมาประพฤติปฏิบัตินะ ลดละเลิกอะหยังต่างๆ สิ่งตี้มันบ่ดี ตางก๋าย ตางวาจา ตางจิต ตางใจ๋ มันก็จะเป๋นกุศลกับตั๋วเฮาเนาะ เอาละ ศรัทธาญาติโยม ในต๋อนบ่าเจ๊าวันนี้ ปะกั๋นแต่เพียงเต้าอี้ ก็ขอบุญกุศลตี้เกิดจากก๋านฟังพระธรรมเตสนาตลอดระยะเวลา 1 ชั่วโมงตี้ผ่านมา คงจะเป๋นพลวปัจจัยก้ำจูอุดหนุนหื้อศรัทธาญาติโยมตังหลาย หื้อได้อยู่ดีมีสุข มีผญาปัญญา มีอายุมั่นยืนยาว กึ๊ดปรารถนาสิ่งนึ่งสิ่งใดเนาะ ก็ขอหื้อสมดั่งกำมักกำปรารถนาจุเยื่องจุประก๋าน เหมือนกั๋นกู้คู่กู้คนเน่อ เจริญปอน เจริญปอน ปะกั๋นใหม่